ที่จังหวัดนครพนมเองก็ให้การต้อนรับนะครับ คณะกรรมการคัดเลือกกองทุนพัฒนาบทบาทสตรีดีเด่นระดับเขตครับ ประจำปี 2569 เพื่อเชิดชูศักยภาพในการขับเคลื่อนงานกองทุนพัฒนาบทบาทสตรีครับ ว่าที่พันตรีอดิศักดิ์ น้อยสุวรรณ ผู้ว่าราชการจังหวัดนครพนมครับ ให้การต้อนรับนางนวลจันทร์ ศรีมงคล ผู้ตรวจราชการกรมพัฒนาชุมชน ในฐานะประธานคณะกรรมการคัดเลือกคนกองทุนพัฒนาบทบาทสตรีดีเด่น ระดับศูนย์ศึกษา และพัฒนาชุมชนอุบลราชธานี พร้อมคณะกรรมการ โดยมีพัฒนาการจังหวัดนครพนม พัฒนาการอำเภอ และเจ้าหน้าที่สำนักงานพัฒนาชุมชนจังหวัดนครพนม ให้การต้อนรับและร่วมการประเมิน จังหวัดนครพนมได้นำเสนอผลการดำเนินงานของสำนักงานเลขานุการคณะอนุกรรมการบริหารกองทุนพัฒนาบทบาทสตรีระดับจังหวัด และคณะทำงานขับเคลื่อนกองทุนพัฒนาบทบาทสตรีตำบลชัยบุรี อำเภอท่าอุเทน ซึ่งเป็นหน่วยงานที่ได้รับการคัดเลือกเป็นตัวแทนเข้ารับการประเมินในเทื่อนี้ ซึ่งคณะกรรมการก็ได้รับฟังการนำเสนอผลการดำเนินงาน ผ่านสื่อประกอบการนำเสนอ พร้อมกับซักถามข้อมูลเพิ่มเติม ให้ข้อเสนอแนะ และเยี่ยมชมนิทรรศการผลงานของสำนักงานเลขานุการคณะอนุกรรมการบริหารกองทุนพัฒนาบทบาทสตรีระดับจังหวัด รวมถึงนิทรรศการและผลการดำเนินงานของคณะเฮ็ดงานของการขับเคลื่อนกองทุนพัฒนาบทบาทสตรีตำบลชัยบุรีอีกนำ ซึ่งเป็นการสะท้อนถึงศักยภาพ ความคิดริเริ่ม และผลสำเร็จของการดำเนินงานของกองทุนพัฒนาบทบาทสตรีในพื้นที่นั่นเองครับ